เห็นตัวใด ทางพุ้นเห็นหยังก่อนล่ะ 605 ไม่ อยู่ตรงองค์ร่างปู่ไหม ร่างปู่น่ะ นับจากร่องแก้มปู่ลงมาใช่ไหม หนึ่ง สอง สาม ที่สามน่ะ แล้วก็จะมีไอ้นั่น อ๋อ นี่บ่ เออ พ่อเพิ่นนี่บ่ เอ้ย นั่นน่ะ เห็นตัวใด หมู่เจ้าเห็นตัวใด ฮะ เจ้าเห็น 50 ป๊าด อย่างงามเลยเด้ แต่ละคนจะเห็นไม่เหมือนกัน เขาเจ้าได้รางวัลที่หนึ่งตัวนี้หลายคนแล้วเด้ นี่ล่ะเพิ่นส่องจังซี่ล่ะ เพิ่นส่องจังซี่ล่ะ เพิ่นสิไปหยิบเอาอยู่หน้าวัด แถวที่สามนั่นบ่จ้ะ แม่นจ้ะ ไปไหว้ ไปไหว้แล้วมาเปิดเบิ่งดู หนูเห็น 50 อีหลี 50 ตัวเดียวบ่ แม่นค่ะเนาะ เออ ก็บ่รู้คือกันว่าจะเหมือนกันไหม หนูเห็น 50 แต่แรก 950 บ่พี่ 50 ห่างๆ แม่นบ่อ้าย ทางหนึ่งเห็นเขียนว่ารวยว่าซั่น แม่นจ้ะนี่ เขาเจ้าสิมาเห็นจังซี่ล่ะ เขาเจ้าสิเห็นจังซี่ล่ะ แล้วเขาเจ้าสิไปหยิบจับลอตเตอรี่ไว้เลย เออ ขอให้รวยสมใจปรารถนา หนึ่งเห็นคำว่ารวยว่าซั่น ตัวใดค่ะ 950 เม็ดเดียวบ่ แม่นค่ะ ตัวอื่นบ่เห็น 50 ชัดกว่าหมู่ 50 ชัดแม่นบ่ค่ะ แม่นค่ะ ข้อยสิไปซื้อก็เด้อ จ้ะ ข้อยไปซื้อลอตเตอรี่ ไปซื้อฮะ ไปซื้อ ไปซื้อ หมู่เจ้ามาแต่ไสเจ๊ มาแต่ยโสนี่แหละจ้ะ อันนี้มาแต่ไส อยู่เซนี่ล่ะค่ะ เจ๊ตู่พารวยเด้อค่ะเด้อ ค่ะ ช่องยูทูบค่ะ เจ๊ตู่ อันนั้นคนสุรินทร์ทีวี มีหลายช่องมานำกัน ค่ะ จ้ะ ไปซื้อ ไปซื้อ 950 พะนะพี่น้อง เจ๊เพิ่นเห็น 950 ค่ะพี่น้องค่ะ